행복한 표정에 대해서 알아보도록 하겠습니다. 눈가에 주름이 잡힌다. 눈뺨이 올라간다. 눈 주위를 돌고 있는 주름들의 움직임이 생겨난다. 눈이 마주치는 순간 머릿속이 깜깜해졌어. 나 우리 아버지랑 같아. 난 아무것도 못 느낀다고. 넌 오늘도 안 나타났으면 뒤졌어. 1,000만 원 영수증 써. 어디서 훔쳤냐? 써. 다시는 무단 침입하지 않는다. 무단 침입할 시엔 나머지 빚은 안 갚아도 된다. 내가 쓸 것 같냐? 써. 죽어버리기 전에. 나 숨쉬는 공간에 네 숨결 남아있는 건 못 참아. 행여 숨쉬다가 네 숨결까지 들이마실까? 그래서 그 인간 숨결까지 마실까? 더 나와. 너를 지으라 말을 아끼다가 정말 잊었다면 결국 너에게 한 사람당 1,000만 원씩 받기로 하고 둘 다 잘라주기로 했어요. 돌이키려 하면 너무 먼데 돌아보면 넌 언제나 없게 돼. 지울 수는 없겠지. 미워한 나에게 그 추억이 너무 완벽했기에 but I try again. 여쭤볼 게 있습니다. 그 사랑에서 빠져나오는 게 훨씬 어렵군. You make me live and die again. I'm not alive without you. I'm not alive without you. 날 도와준 사람이 하나도 없었을 거라고 생각하지 마요. 많았어요, 도와준 사람들. 다 도망가요. 어머, 얘 사람 죽였네? 칼로 찔러서 죽였는데? 2012년이면 중2, 중3? 나도 니네 아버지 살려놓고 그렇게 괴롭혔어야 됐는데 내가 너무 착했어. 한 방에 죽여버리고 내가 너무 착했어! 누가 알까? 넌 누가 알까? 혹시 벌써 알고 있나? 너에게는 산이 필요할 것 같은데 걱정이 되네. 많이 어쩔 땐 이렇게 평생 불안하게 사느니 그냥 세상 사람들 다 알게 황하면 전광판에 떴으면 좋겠던데. 네 모든 것들이 다 투명하게 번지고 눈물에 눈이 흐려 돌아보면 제자리 늘 마음이 무거웠어. 내 이별은 발걸음 진정으로 자신을 위한 선택을 하셨으면 좋겠습니다. 스스로를 미워하지 않게요. 난 여전히 서 있어. 너는 다시 잘 살고 있구나. 잘 사는 사람들은 좋은 사람 되기 쉬워. 지금 듣고 있나요? 이런 내 마음 들리나요? 창가에 떨어지는 비판을 주름이 잡힌다. 내 마음 속에 봄, 여름, 가을, 겨울 다 싫어요. 지겨워. 내가 21살이기만 할까. 한 번만 태어났으려고. 내 생에 60살씩 살았다 치고 500번쯤 환생했다 치면 한 3,000살쯤 되려나? 당신에 대한 기억은 잃었지만 감정은 그대로 남아있어. 나의 목소리 그대 향한 이 고백 지금 듣고 있나요? 이런 내 마음 들리네. 묻고 싶은 말이 있었는데 차마 물어보질 못했어. 창가에 떨어지는 빗방울처럼 내 맘 속에 물들어가는 너. I need you. 한번 안아봐도 돼요?